কান্দে, বালা মানুষ মরলে পশু পঙ্খিয়ে কান্দন। আমার বুজুর্গ অকল আর ভাই অকল, বালা মানুষ মরলে আপনার হিন্দু মানষে পর্যন্ত কান্দইন, সুবহানাল্লাহ। আমার পীর আহমদ আলী ইন্তেকাল অইলা, হিন্দু মানষে পর্যন্ত চকুর পানি ছাড়লা, জারে জারে কান্দিলা। টান্টু সাব ইন্তেকাল অইলা, আপনার কইয়ার হিন্দু পর্যন্ত জারে জারে কান্দিলা, সুবহানাল্লাহ। বালা মানুষ মরলে মানষে কান্দন, আর বাদ মানুষ মরলে মানষে আসইন, বরঞ্চ জিয়ারত পর্যন্ত আগলাইয়া করইন। আমার এক মুরিদ বেটা লইয়া গেলা জিয়ারতো, এরে কবরিস্তানো বেচারা হামাইয়াও গিয়াও কয়, "আসসালামু আলাইকুম ইয়া আহলাল কুবুরে", সঞ্চুর বাদে। তো সাব অকল, শেখ সাবর কাছে কারগুজারি আইছে আমার মুহতামিম সাব থাকিয়া, যেরা খানির বাক্কি রইছইন, ইনশাআল্লাহ আপনারা যাইতা পারইন, বুঝছইন না নি? একলগে সব যাইবা না, সিরিয়ালে যাউক্কা, এখানে মধ্যপ্রদেশো তো মানতো নায়, বুঝছইন না নি? অউ সিরিয়ালে একজন একজন করি যাউক্কা, যেরা খানি খাইছইন না, ইজাজত দেওয়া আছে, আপনারা দুই চাইরজন, আপনারা সিরিয়ালে একজন একজন করি যাউক্কা। তো যাই হোক, আমার বুজুর্গ অকল, আমার ভাই অকল, আমি অউ মাতর মধ্যে আসলাম, যেন আপনার বেচারা আপনার কবরিস্তানো হামাইয়াও অউ কথা আপনার কইলা যেন, "আসসালামু আলাইকুম ইয়া আহলাল কুবুরে", আমার সঞ্চুর বাদে। কইলাম, "রে বা, ইতা কুন ধর্মর দোয়া করলায়, কুন ধর্মর দোয়া পড়িলায়?" আমারে বেচারায় উঠা কইলা, "হুজুর, আমরার গাঁওত অউ পরিমাণ এক চুর আছলো, সন চুর। ইগুর পাল্লো আপনার সন কাটিয়া আপনার সনর ডুবাত থুয়া যাইতো না, দিনো কাটিলে রাইত ঠেলা দি নিতোগি।" আপনারা অনো সামনে আই যাইন গিয়া। সামনে আউক্কা, আইন, সামনে আউক্কা, অনো বইতে আরাম পাইবা, ইলা তো পাও তুলিয়া বইছইন, ঠান্ডা লাগে। সামনে আউক্কা, জিকির করি করি আউক্কা, লা ইলাহা ইল্লা, আউক্কা। থুড়া সময়, সামান্য সময়, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেচারা কইলা, "হুজুর, যেন গাঁওত আপনার অলাখান আপনার জালিম আছলো, ইগুর পাল্লো আপনার সন কাটিয়া আপনার থুয়া যাইতো নায়, দিনো কাটিলে আপনার রাইত ঠেলা দি নিতোগি। হঠাৎ করি অগু মরছে, মরার বাদে গাঁওত কুনু কবরিস্তানো ইগুরে কবরর জাগা দেইন না। রাইত মরছে, বাদর দিন 10টা বাজি যার, কুনু কবরিস্তানো ইগুরে কবরর জাগা দেইন না, কইন না বাবা, ই সন চুরিগু আমরার কবরিস্তানো মাটি দিতাম নায়। 10টা বাজি গেছে, কুনু কবরিস্তানো জাগা দেইন না হুজুর। অউ ইমাম সাবে আইয়া আমার আতো ধরিলাইছইন। ইমাম সাবে আতো ধরিয়া কইলা, 'হুজুর, আমার বায় চাইয়া বা আপনে কবরর জাগাগু দেখুয়া।' ও হুজুর, আমি ইমাম সাবর কথা ফালাইতাম পারছি না। অউ দিছি আমরার কবরিস্তানো অগুরে জাগা দিছে, কুনাবায় মাটি দেওয়া অইছে। কিন্তু ইগুরে যেই দিন থাকি আমরার কবরিস্তানো আনি মাটি দেওয়া অইছে, অউ আমি পইলাও আইয়া হামাইয়া অউ কথা কই, 'আসসালামু আলাইকুম ইয়া আহলাল কুবুরে', আমার সঞ্চুর বাদে।" মাত বুঝা গেছে নি সাব অকল? বালা মানুষ মরলে মানষে কান্দইন, আর বাদ মানুষ মরলে মানষে আসইন, বরঞ্চ জিয়ারত পর্যন্ত আগলাইয়া করইন। এরলাগি বুজুর্গ অকল, নেক আওলাদ বানাইয়া যাও, দুনিয়াতো সম্মান, আখেরাতো সম্মান। আওলাদর কারণে মাই বাজির বেহেস্ত আর মাই বাজির দোজখ। আব্দুল কাদের জিলানীরে তার মায় কইলা, "বাবা আব্দুল কাদের, আইজ তুমি মাইজির লগে বাবা তুমি একটা ওয়াদা করতায়, আমি যেদিন মাইজি মারা যাইমু, যেতবিল পর্যন্ত দেখবায় না আল্লাহ বেহেস্ত সোনার পালং দেছইন, বাবা আব্দুল কাদের, অতবিল পর্যন্ত একলা মাইরে কবরো থুইয়া আইতায় না।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ আব্দুল কাদের জিলানী কইলা, "ইনশাআল্লাহ মা, আম্মা জান, আমি আল্লার লগে ওয়াদা করলাম আর আপনার লগে ওয়াদা করলাম।" কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আপনার যেই দিন আপনার মা মারা গেলা, সারা মানষে আপনার মাটি দিয়া আপনার ফালাইয়া থুইয়া আইলা, কিন্তু আব্দুল কাদের জিলানী আপনার কবরর পার থাকি আপনার মা জননীর উঠিয়া আইন না, খালি সূরা ইয়াসিন শরীফ পড়ইন আর চকুর পানি ফালাইয়া খালি মার লগে দোয়া করইন, সুবহানাল্লাহ। বাঁশকান্দির সাবে যেন কইতা, "নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও।" ও বন্ধু, ওয়াও ওয়াও রে, জাতে চিকন কালাও, ভাঙ্গা ঘরে ডিক লাগাইয়া কুটায় কুটায় তালাও, এক এক কুটার মাঝে মারছো 70,000 তালাও, 70,000 তালা খুলবো জাতর, করো দিশা বন্ধু নির্ধনী আর ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। আকাশে মেঘের ঘোর, প্রাণে কাম্পে ডর, বিষম যমুনার ঢেউয়ে আগা পিছা মারে ভরা, ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা না কিনারে। ও বন্ধু, আমি তুমারে ডাকি রে, হান্নান মান্নান বন্ধু রে, সুবহানাল্লাহ। সারা মানষে কইলা, "আব্দুল কাদির, ইনো কবরর পারার বইও না, মা ইতা নাও।" আমার বুজুর্গ অকল আর ভাই অকল, কিন্তু আব্দুল কাদির জিলানী আপনার সূরা ইয়াসিন শরীফ পড়ইন, আর চকুর পানি ফালাইয়া খালি মার লগে দোয়া করইন, সুবহানাল্লাহ। সারা মানষে কইলা, "আব্দুল কাদির, যেত কান্দো, মাই আর আইতা নাও।" আব্দুল কাদির জিলানী কইলা, "ভাই অকল, আমি কান্দার না, মাই আইবার লাগি কান্দার না। যেত বিল পর্যন্ত দেখমু নে আল্লায় আমার মাইজিরে বেহেস্তো সোনার পালং দেছইন, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, রাইত আপনার নিশা রাইত অইছে, তাজুদর সময় লাগছে। অউ সময় দেখইন আব্দুল কাদির জিলানীর চকুর মধ্যে আপনার ঘুম আইছে, দেখইন আপনার মা জননী সামনে, সুবহানাল্লাহ। সোনার পালং, মাথার মধ্যে আপনার একটা চন্দর, আপনার নুরর টুপি একটা দেবা, চন্দর মতন খালি সারা দেব দেব করের। আমার বুজুর্গ অকল আর ভাই অকল, মা জননীয়ে কইলা, "বাবা আব্দুল কাদির, ইনো আর বইও না বাবা, তুমি অখান থাকি উঠিয়া যাও, তুমি বাড়িত যাও।" বাবা আব্দুল কাদির, মাইরে নু আল্লায় বেহেস্তো সোনার পালং দিছইন, সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদির জিলানী উঠিয়া কইলা, "আম্মা জান, যুদি আমার মুনিবে আপনারে মাই বেহেস্তো সোনার পালং দিতা না, আম্মা জান, তুমি জানা রাখিও, যেত বিল পর্যন্ত আমার মুনিবে আপনারে বেহেস্তো সোনার পালং দিতা নাও, আমি আমার মুনিবর লগে ওয়াদা করছি, আমার ঘুম হারাম করিলাইছি।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, নেক আওলাদ রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। অউ আব্দুল কাদির জিলানী আসরর অজু পড়তা, আপনার গেছইন আপনার অজু পড়াত। আমার বুজুর্গ অকল আর ভাই অকল, দেখলা দরিয়ার মধ্যে আপনার বড় বড় খালি মাছে আপনার ফালাইতরাও। কইলা, "দরিয়ার মাছ আমার সামনে, আমি আব্দুল কাদিরে তুমাতানরে দেখতাম।" এই কথা কওয়ার লগে লগে আমার বুজুর্গ অকল, দরিয়ার মধ্যে আপনার যত মাছ আছলা, সারা মাছ আপনার ফালাইয়া উঠা শুরু করলা। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদির জিলানী আইয়া কইলা, "আম্মা জান, মাই, আইজ তুমার ফুয়ায় বউত বড় ফিরাকি দেখাইছে মাই। দরিয়ার যত মাছ আছলা, আম্মা জান ডাক দেওয়ার লগে লগে দরিয়ার সারা মাছ ফালাইয়া উঠা শুরু করছইন।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে মায় কইলা, "বাবা আব্দুল কাদির, ইতা তুমার কি ফিরাকি নায়, ইতা তুমার মার ফিরাকি। তুমার মা কুনুদিন স্বামীর বিনা ইজাজতে আপনার ঘর থাকি বারে বার অইছে না।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, মা বইন অকল, আল্লার মায়ার বনলে মাছেও মানবো, বাঘেও মানবো, সাপেও মানবো, কউক্কা সুবহানাল্লাহ। রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি বনর বাঘ কিরাইছইন, জুরে কউক্কা সুবহানাল্লাহ। আর আমরার কথা স্বাভাবিক, ছাগিও হুনে না, কিরানিত গেলে লাত মারি দেয়। কিন্তু রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি আপনার বনর বাঘ কিরাইছইন। যাই হউক, আমার বুজুর্গ অকল আর ভাই অকল, অউ আব্দুল কাদের জিলানীর মায়ে কইলা, "বাবা আব্দুল কাদের, ইতা তুমার ফিরাকি নায়, ইতা তুমার মার ফিরাকি। কুনুদিন তুমার মার নু তাহাজ্জুদর নমাজ কাজা অইছে না।" এক মাত বাবা আব্দুল কাদের। আর দ্বিতীয় কথা বাবা, তুমি স্মরণ রাখিও, কুনুদিন মায়ে তুমারে বিনা উজুয়ে কুনু খানি খাওয়াইছে না। ইতা তুমার ফিরাকি নায়, ইতা তুমার মার ফিরাকি। সুবহানাল্লাহ। ছেলে মেয়ে পিতা মাতার জন্নতের সামান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জন্নতের সামান, পূর্ণ শিক্ষা পিতা মাতায় দিয়া যদি যান, ধন্য হবে মাতা পিতার হাশরের ময়দান। জাগো, জাগো, জাগো রে মুসলিম, জাগিয়া খাটাও জ্ঞান। সময় থাকতে ছেলে মেয়েকে না বানাও খ্রিস্টান। দিন না বুঝি ছেলে মেয়ে হয় যদি খ্রিস্টান, নমাজে রোজায় পিতা মাতায় না পাইবা এহসান। পূর্ণ হিসাবে দিতে হবে হাশরের ময়দান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জন্নতের সামান। সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, ও আপনার আব্দুল কাদের জিলানির মায়ে কইলা, "বাবা আব্দুল কাদের, ইটা তো তুমার হুরাকি নায়, ইটা তুমার মার হুরাকি। তুমার মায়ে কুনুদিন তুমারে বিনা উজুয়ে কুনু খানি খাওয়াইছে না।" কউক্কা সুবহানাল্লাহ। বাবা আব্দুল কাদের, কুনুদিন তুমার মা আপনার স্বামীর বিনা ইজাজতে কুনুখানো গেছে না। এর লাগি মা বইন অকল একটা কথা ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, যে বেটি স্বামীর বিনা অর্ডারে বইন বাড়িত থাকি বারই গেছো গিয়া, মা বইন অকল ইয়াদ রাখিও, নবীজি ফরমাইছইন, বেহেস্ত থাকি দুজখো ফাড়া মারি দিছইন, নাউজুবিল্লাহ। মা বইন অকল, আল্লার রসুলে ফরমাইতা, যে বেটি আপনার স্বামীর বিনা অর্ডারে বাড়িত থাকি আপনার বারে বার করিলাইছে, নবীজি ফরমাইছইন, বেহেস্ত থাকি আপনার দুজখো ফাড়া মারি দিছে। মা বইন অকল, একটা কথা আপনার মনো আইছে, মা বইন অকল ইয়াদ রাখবা, আল্লার বান্দা যাইতরা হজো, যাইতার সময় কইলা, "বিবি জান, একটাই তিনটা জিনিসর ইজাজত দিয়া যাইয়ার, বিবি জান, নমাজর সময় নমাজ পড়িও, আর পেশাব পায়খানার জরুরতে পাইলে বিবি জান পেশাব পায়খানা করিও, গোসলর জরুরতে পাইলে বিবি জান গোসল করিও, আর তুমার আমি আল্লার হাওলা করি যাইয়ার গি আল্লার বাড়িত।" সুবহানাল্লাহ, সুবহানাল্লাহ। মা বইন অকল খিয়াল করি হুনবা। আল্লার বান্দা তো গেছইন গিয়া আপনার হজো, হজো যাওয়ার আপনার 3 দিন পরে আপনার বাবা আপনার অপরিমাণ আপনার বেমার অইছইন। বাবা আপনার বেমার অইয়া আপনার চউখর পানি ছাড়লা, জারে জারে কান্দিলা। আর ছেলেরে কইলা, "বাবা, জলদি করি যাও, আমার মেয়েগুতারে গিয়া কইও আইতো, আমি দেখতাম, আমি আর বাঁচতাম নায়।" লগে লগে আল্লার বান্দা আপনার দৌড়াইয়া আপনার বইনর বাড়িত আইলা। আইয়া কইলা, "ও বইন, বাজান খুব বেশি বেমার, বাজান বাঁচতা না, বাজানে কইছইন তুমারে দেখতা, তুমি যাইতায়।" মা বইন অকল, লগে লগে আল্লার বান্দি আপনার চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই, আচ্ছা তুমি যাও, বাজানরে গিয়া কইও, আমি তান লগে নমাজ পড়িয়া দোয়া করমু। ইনো আমার স্বামীর অর্ডার নাই, এখন যদি আমি বাজানরে দেখাত যাই গিয়াও, আল্লায় আমার নমাজ গছতা নাও, আল্লায় আমার রোজা গছতা নাও, আমরা বেটিন্তর নু বেহেস্ত অইয়া থাকলো স্বামীর পাওর তলে। এর লাগি ভাই তুমি যাও, বাজানরে গিয়া কইও, ইনো আমার স্বামীর অর্ডার নাই, আমি এখন তানে দেখাত যাইতাম না, নমাজ পড়ি দোয়া করমু।" সুবহানাল্লাহ, সুবহানাল্লাহ। মা বইন অকল, অউ অতা অইলো গি আল্লাওয়ালা বেটিন, অতা অইলো স্বামীর লগর মায়া, অতা অইলো গি লায়লা মজনুর প্রেম। কউক্কা সুবহানাল্লাহ। আমরা ইতা ইলা মানবা নি? নিয়ামতপুরআলা কিতা কও? মানবা নি সাব অকল? হে, তুমি গেছো গি আপনার মঙ্গলবারি বাজারো, হে মঙ্গলবারে, আর খবর আইছে আপনার হউর বেমার, পাইবায় কি না পাইবায়, ইলা যদি আপনার হঠাৎ খবর আয়, আপনার ঘরো ফোন আয়, বুলে, "সায়ারুন খানো জলদি আয়, তোর বাপ খুব সিরিয়াস, আইয়া পাইবে কি না?" বরং সে বেটে বুরগার লগউ লইতো নায়। ই যদি আপনার শেরালি হউর বাপর বাড়ি থাকে বা আপনার হউ তুতার বন থাকে, তে খালি দক্ষিণেদি দৌড়াইবার কইব, "কোন বাগে নিল মাই নাই দো।" কইয়া অখান দৌড়াইবা না নি আমরার বেটিন? কিন্তু মা বইন অকল, আল্লার বান্দা নমাজ পড়িয়া, সলাতুল হাজত নমাজ পড়িয়া আল্লার বান্দা আপনার চউখর পানি ছাড়লাও, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমার বাজানরে মাফ করিয়া দাও। আল্লাহ, একমাত্র স্বামীরে সম্মান করতে গিয়া রে মনিব, আল্লাহ, আমার বাজানর মুখ দেখা বাদ দিলাম।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, আল্লার বান্দা সলাতুল হাজত নমাজ পড়ে, চউখর পানি ফালাইয়া খালি বাবার লগে দোয়া করইন, সুবহানাল্লাহ, সুবহানাল্লাহ। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, কও, আওরে মুমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লার দিদার ভাগ্য জুটিবে, নমাজেতে আল্লার দিদার ভাগ্য জুটিবে। নমাজিরা আল্লার মেহমান, ও হাশরেতে পাইবে সম্মান। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহর বন্দা সালাতুল হাজত নমাজ পড়ে, বাবার লগে খালি দোয়া করইন, সুবহানাল্লাহ। 2 নম্বর দিন আবার আল্লাহর বন্দা ফুয়ারে কইলা, "বাবা, জলদি করি যাও, আমার ফুড়িগুতারে গিয়া কইও আইতো, আমি বাঁচতাম নায়, মারা যাইমু, আমার মুখখান দেখবার লাগি জলদি করি আইবো।" আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহর বন্দা আপনার দৌড়াইয়া আপনার বইনর বাড়িত আইলা, আইয়া কইলা, "ও বইন, বাজান আর বাঁচতা না, বাজানে বড় কান্দিত্রা, তুমি দেখাত যাইতায়।" লগে লগে আল্লাহর বন্দা চউখর পানি ছাড়ইন, আবার দুই রাকাত সালাতুল হাজত নমাজ পড়ইন আর কইন, "আল্লাহ, হিনো আমার স্বামীরও ডান নাই, যদি বাজান দেখাত যায়গি, আল্লাহ, আমার স্বামীরে সম্মান করা অইতো নায়, আর যদি আমার স্বামী আমার উপরে বেজার অইযাইন, আল্লাহ, আপনে আমার নমাজ গছতায় নায়।" এরলাগি নিয়ামতপুরর মা বইন অকল, নমাজ পড়তে পড়তে যদি একবারে কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে মা বইন অকল যদি একবারে আপনার কলিঞ্জা জ্বালাইলাও, আর হজ করতে করতে মা বইন অকল যদি একবারে মিসকিন বনি যাও, মা বইন অকল, মাসলা ইয়াদ রাখিও, যদি কুনু কর্ম দি আপনার স্বামীর মন বেজার করিলাও, মা বইন অকল, আল্লাহর রসুলে ফরমাইন, বেহেস্ত পাইতায় না, পাইতায় না, বেহেস্তর গন্ধ পাইতায় না, নাউজুবিল্লাহ। আমার পর্দানশীন মা বইন অকল, 2 নম্বর দিন আল্লাহর বন্দে চউখর পানি ছাড়লা, কান্দিলা, সালাতুল হাজত নমাজ পড়িয়া চউখর পানি ছাড়লা, আর বাজানর লগে দোয়া করলা, সুবহানাল্লাহ। কইলা, "ভাই যাও, বাজানরে গিয়া কইও তান লগে আমি নমাজ পড়িয়া দোয়া করিয়া, সুবহানাল্লাহ, জিকির করো, লা ইলাহা ইল্লাল্লাহ।" জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, অউ 2 নম্বর দিনও আল্লাহর বন্দি গেলা না আপনার বাপরে দেখাত। 3 নম্বর দিন আল্লাহ আপনার সেই মুরব্বি সাব আপনার মারা গেলা, লগে লগে আপনার ভাই আপনার দৌড়াইয়া আপনার বইনর কাছে আইলা, আইয়া কইলা, "বুজান, বাজান তো মারা গেছইন, আও বাজানর মুখখানতা দেখি আইবায়।" অউ সময় আল্লাহর বন্দি আরো দুই রাকাত সালাতুল হাজত নমাজ পড়ইন, আর চউখর পানি ছাড়ইন, কান্দইন আর কইন, "আল্লাহ, হিনো আমার স্বামীরও ডান নাই, এখন যদি বাজান দেখাত যায়গি, আল্লাহ, আমার স্বামীর কথা মানা অইতো নায়, আর আমার স্বামী বেজার অইগেলেগি, আল্লাহ, আমার নমাজ রোজা আপনে গছতায় নায়। আল্লাহ, একমাত্র স্বামীরে সম্মান করতে গিয়াও, আল্লাহ, আমি আমার বাজানর মুখ দেখা বাদ দিলাম রে মনিব। আল্লাহ, আমার বাজানরে মাফ করিয়া দাও। আর ভাই, জলদি করি বাড়ি যাও, বাজানরে কম সময়র ভিতরে মাটি দিলাইও।" সুবহানাল্লাহ। এরলাগি নবীজি ফরমাইছইন, তিন কামো দেরি করতায় নায়। 1 নম্বর, আল্লাহর রসুলে ফরমাইছইন, নমাজর অক্ত অওয়ার লগে লগে নমাজ পড়ি লইতায়। আর 2 নম্বর কইছইন, ছেলে মেয়ে উপযুক্ত অওয়ার লগে লগে শাদি দিলাইতায়। আর 3 নম্বর নবীজি ফরমাইছইন, মানুষ মারা যাওয়ার বাদে কম সময়র ভিতরে মাটি দিলাইতায়। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল, মাতরে আগেদি নিয়ার না, অউ দিনও আল্লাহর বন্দি আপনার বাবারে দেখাত গেছইন না, ভাইরে কইলা, "যাও, আমি তান লগে সালাতুল হাজত নমাজ পড়িয়া বাজানর লগে দোয়া করমু।" আমার বুজুর্গ অকল আর ভাই অকল, এরে আপনার কিতাবর মাঝে লেখছইন, হউ রাইত আল্লাহর বন্দি যে সময় ঘুমাইলা, তাহাজ্জুদর সময় লাগছে, অউ সময় দেখইন আপনার বাজান আইছইন, আইয়া কইতরা, "মাই, কুনুদিন আমার দামদর কথার বারা মা তুমি যাইও না। আমি 1 নম্বর দুজখি আছলাম মাই, আমি বেহেস্তো যাইবার আমার কুনু সামান নাই। কিন্তু ও ফুড়ি, আমার দামান্দর কথা মানিয়া মাই তুমি রইছো, তিনটা খবর পাইয়া আমারে দেখাত আইছো না। মা তুমি খেয়াল করি হুনো, মাই আমার দামান বেটারে সম্মান করিয়া মাই তুমি ঘরো রইছো, বিনা ইজাজতে আমারে দেখাত আইছো না। এরলাগি তুমার বাবারে আল্লায় বেহেস্তো সোনার পালং দিছইন।" সুবহানাল্লাহ, নির্দোষী খালাস। এরলাগি মা বইন অকল, মাতরে আগেদি নিয়ার না। মা বইন অকল, স্বামীর যত খেজমত করবায়, স্বামী স্ত্রীর মধ্যে যত মিল মহব্বত থাকবো, নবীজি ফরমাইছইন, নেক আওলাদ পাইবায়। মা বইন অকল, তিন জাগাত নবীজি ফরমাইছইন, রহমতর ফিরিস্তা আইন না। 1 নম্বর আল্লাহর রসুলে ফরমাইছইন, যে ঘরো স্বামী স্ত্রীর দরবার সিজিল নাই, নবীজি ফরমাইছইন, এই ঘরো রহমতর ফিরিস্তা আইন না। আর 2 নম্বরে আল্লার রসুলে ফরমাইছইন, যে ঘরর মধ্যে আপনার জানদারর ফটো থুয়াম, এই ঘরো আপনার রহমতর ফরিস্তা আইন না। আর 3 নম্বর নবীজি ফরমাইছইন, যে বাড়ির মাঝে কুকুর থাকবাম, এই বাড়ির মধ্যেও রহমতর ফরিস্তা আইন না। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে কওয়া হুনাত থাকিয়া আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। শরীয়তো আইছে মানষরে তেত্ত লাগাইতায় না, যেহেতু আপনার 2 দিনকুর জলসা, ইনশাআল্লাহ মা বইন অকল, ফজর বাদ হজরত মাওলানা মঈনুদ্দিন সুন্দরী সাব, শেখুস চান্দা দোলাই তাইন তশরিফ লইয়া আইছইন। ফজর বাদে মা বইন অকল, আপনারা দিল খুলিয়া এই মাদ্রাসার মধ্যে আপনারা সাহায্য করবা। নিয়ামতপুর, আল্লার রসুলে ফরমাইছইন, যে জমিনর মধ্যে, যে জাগার উপরে আল্লার কুদরতর নজর 1 থাকি 99 বার পড়ে, অউ জাগার মধ্যে আপনার মসজিদ হয়, অউ জাগার মধ্যে মাদ্রাসা হয়, কউক্কা সুবহানাল্লাহ। ই জাগাত মাদ্রাসা অওয়ায় আপনারা বেজার নি না খুশি, দেখি আত তুলইন। একবার সবে আত তুলো। এই মাদ্রাসা ইখান আমার বাঁশকান্দির লাখান অইতো, সবে একবার তকবীর দেও, আরো সবে এনচে অইতো, নারে তাকবীর, নারে তাকবীর। নিয়ামতপুর মাদ্রাসা, নিয়ামতপুর মাদ্রাসা, সুন্নতে রসুলুল্লাহ। আল্লাহ তাআলা কবুল করউক্কা। আমার বুজুর্গ অকল আর ভাই অকল, আপনারা আমার লগে দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করমু। আর আমি তা অঞ্চলো বেজানো ওয়াজ করছি, আল্লার ফজল আর করম যতদিন আছি, ওলা এশায় নিশায় উদানে বাদানে ভবানীপুরর হাউকি হুনবায়। মা বইন অকল, আমি আর মাত রাগি দিন নিয়ার না, আপনারা ই মাদ্রাসারে মজবুত করি ধরউক্কা। আমি ওই মাদ্রাসার লগে জড়িত আছি। আমার বুজুর্গ অকল আর ভাই অকল, এই নিয়ামতপুর এই মাদ্রাসার খবর, এই মাদ্রাসার খবর আপনার আসামর কোনায় কোনায় গিয়া পৌঁছি গেছে। কম দিনকুর ভিতরে ফুল ফুটিছে, জুরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, পর্দানশীন মা বইন অকল, এইসব কওমি মাদ্রাসা যতবিল জমিনো থাকবো, এইসব কওমি মাদ্রাসা থাকবো, জমিনো দিন থাকবো, আর কওমি মাদ্রাসা জমিনো থাকতো না, দিন থাকতো নায়। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, নিয়ামতপুরর মা বইন অকল, যতখানো গিয়া মাইকর আওয়াজ পৌঁছের, আপনারা এই মাদ্রাসারে, যত কওমি মাদ্রাসা আছে, ইতারে আপনারা মজবুত করি ধরউক্কা। এই কওমি মাদ্রাসার লাগি জান দেওয়া লাগে জান দিবাম, রক্ত দেওয়া লাগে রক্ত দিবাম, মাল দেওয়া লাগে মাল দিয়াম। মা বইন অকল, এইসব মাদ্রাসারে মজবুত করউক্কা, এইসব মাদ্রাসারে কেন্দ্র করিয়া দুনিয়াও তো সম্মানী বনতায়, আখিরাতরও সম্মানী বনতায়। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা সবরে আমলর তৌফিক দেউক্কা। অউ মাত মাতিয়া আমি আমার মাত অনো শেষ করলাম। আল্লাহুম্মা আমিন, ইয়া আরহামার রাহিমিন। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। গুনার বোঝা মাথায় লইয়া ঘুরতেছি, রহম করো মাবুদ আল্লাহ এলাহি। গুনাহে বে আদদ রাবার বস্তম, হাজার হাজার তৌবা রাহা শিকস্তম। ইয়া আরহামার রাহিমিন আল্লাহ, ডাইনে বায় উলামায়ে কেরাম অকল লইয়াও, আল্লাহ তালেবা অকল লইয়াও, যে তালেবা অকল আটে যাইতে সময় ফরিস্তায় নফর বিছাইয়া দেইন। আল্লাহ, বেগুনা মাসুম বাইচ্চাইন অকল লইয়া, মুরব্বি অকল লইয়া, দাড়ি পাকনা মুরব্বি অকল লইয়াও, আল্লাহ নবীজির ওয়ারিস অকল লইয়া, আল্লাহ আমি এক নম্বর দোষী, আমি এক নম্বর গুনাগার। আল্লাহ যে আতখান দেখি আপনার মায়া লাগে, অউ হাতর নিচে হাত রাখি কইয়ার, আল্লাহ আপনে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, এই মাদ্রাসার খবর আল্লাহ সোনার নবীজির রওজার মধ্যে পৌঁছাইয়া দেও। আর নবীজি খবর পাইয়া লগে লগে আমিন কউক্কা, আপনে মওলা লগে লগে কবুল ফরমাও। আল্লাহ, এই মাদ্রাসার যত জরুরত আছে আল্লাহ আপনার কুদরত থাকি আপনে পুরা করিয়া দেও। উস্তাদ অকলরে কবুল ফরমাও, তালেবা অকলরে কবুল ফরমাও, ইয়া আরহামার রাহিমিন। আল্লাহ ইতারে বেশ বেশ করি আল্লাহ আপনে ইলমে লেদুনি দান ফরমাও। আল্লাহ আমরার পক্ষ থাকি লক্ষ লক্ষ কোটি কোটি দরুদ আল্লাহ সোনার নবীজির রওজার মধ্যে পৌঁছাইয়া দেও। আল্লাহ আমার নবীজির উম্মত বাপ আদম থাকি লইয়া আইজ দিন পর্যন্ত আল্লাহ যত মুমিন মুমিনাত কবরবাসী অইগেছইন, আল্লাহ প্রত্যেকরে জান্নাতুল ফেরদাউস নসিব ফরমাও। আল্লাহ যত ভাইয়াইন্তে তেষ্টা মেহনত করিয়া ইয়া আরহামার রাহিমিন, আল্লাহ মাগফিরাতর মাহফিলর আয়োজন করলাও। আল্লাহ ইতা ভাইয়াইন্তর আউয়াল আখের যতই গুনাহ আছে, আল্লাহ তামাম গুনারে আপনে মাফ করিয়া দেও। আল্লাহ আমার ভাই মাওলানা মুহতামিম, ইয়া আরহামার রাহিমিন, আল্লাহ ইমদাদুল্লাহ সাবর নেক হায়াত দরাজ করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ আপনার বান্দা জান ছাড়ি আল্লাহ, আয় আল্লাহ, দিনর নিসবতে আল্লাহ, আল্লাহ ইয়া আরহামার রাহিমিন খেজমত করতরা কবুল ফরমাও, এই মাদ্রাসা কমিটিরে কবুল ফরমাও, উস্তাদ অকলরে কবুল ফরমাও। আয় আল্লাহ, যত বেমারি অকল মেডিকেলে বাড়িয়ে, আল্লাহ সবর বেমার নিয়ামত আল্লাহ শিফা নিয়ামত দি বদলাইয়া দেও। আল্লাহ আমরার ফুয়াইনগুন্তরে আল্লাহ আবু বক্করর মতন বানাও। আল্লাহ আমরার মেয়েগুন্তরে আল্লাহ ফাতিমার আশিক বানাও। আল্লাহ আমরার বিবি অকলরে আয়েশা সিদ্দিকার মতন বানাও। আল্লাহ আমরা প্রত্যেকর পরিবারর মধ্যে শান্তি দেও। ইয়া আরহামার রাহিমিন, আল্লাহ যেখলান কইলাম গছিলাও, আর যেখলান বাকি রইছে, আল্লাহ আপনার কুদরত থাকি আপনে পুরা করি দেও। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, যতদিন জমিনো রাখবায় আল্লাহ সুস্থ হালতে রাখিও, ইমানর উপরে রাখিও, আল্লাহ গুনাহ থাকি পাক আর সাফ করিয়া, আয় আল্লাহ নবীজিরে সামনে রাখিয়া ইমানর সহিত মউত খান্তা করিও। আল্লাহ কবরে হাশরে আল্লাহ আপনে আমরা প্রত্যেকরে মায়া দয়া করিও। صلى الله على حبيبه وعلى آله وأصحابه وأزواجه وذريته وأهل بيته أجمعين. آمين، آمين برحمتك يا أرحم الراحمين.